안녕하세요. 야옹이 AISMR입니다. AI가 지어낸 이야기를 제가 조용하게 읽어드리는 힐링 ASMR 채널에 오신 걸 환영합니다. 오늘은 꿈을 경매하는 극장이라는 책을 준비했습니다. 붉은 장막이 오르면 열리는 신비한 극장에서 사람들은 잃어버린 이름을 찾고 별빛을 손에 쥐며 첫사랑과 다시 걷고 되돌리고 싶은 시간을 마주하고 마침내 자기만의 꿈을 찾게 됩니다. 이야기를 들으시며 편안한 수면과 따뜻한 위로의 시간을 가져가시길 바랍니다. 그럼 천천히 시작하겠습니다. 편안히 들어주세요. 프롤로그 경매사. 어둠이 내려앉으면 극장은 숨을 쉬듯 깨어난다. 나는 늘 무대 한가운데에 선다. 이름은 없다. 사람들은 그저 나를 경매사라 부른다. 사실 나는 오래전에 사라진 자들의 꿈의 파편으로 만들어졌다. 누군가 버린 기억, 내려놓은 감정, 흘려보낸 시간. 그 모든 것들이 모여 지금의 내가 되었다. 그래서 나는 늘 장난스럽게 웃지만 그 웃음 아래에는 잊혀진 수많은 목소리가 잠들어 있다. 내 역할은 단 하나, 공정함이다. 누구든 값만 치른다면 원하는 꿈을 반드시 얻게 하리라. 오늘 밤에도 초대장이 주인을 찾아갔다. 나는 장막을 열며 속삭였다. 어서 오십시오. 여기는 꿈을 경매하는 극장입니다. 1화 사라진 이름. 붉은 장막이 서서히 올라가자 극장은 깊은 숨을 고르는 듯 조용해졌다. 샹들리에의 수정들은 달빛을 머금은 듯 은은하게 반짝였고 무대 위 나뭇바닥은 오래된 기억처럼 차분히 빛을 머금고 있었다. 이곳에 앉아있는 이들은 모두 하나의 초대장을 통해 문을 열고 들어온 사람들이었다. 그리고 각자의 손에는 지금도 부르지 못한 이름, 잃어버린 시간, 놓쳐버린 감정이 고요한 그림자처럼 앉아 있었다. 오늘의 출품작은 단 하나의 유리병 속에 담겨 있었다. 투명한 병 안에서는 잘게 부서진 빛들이 물결처럼 흔들렸다. 그 빛은 누군가의 입술에서 흘러나왔으나 끝내 불리지 못하고 흩어진 이름의 파편이었다. 한 번도 제대로 불리지 못한, 그러나 너무나 간절히 불리고 싶었던 짧고 끊어진 음절들이었다. 이 꿈을 얻는 자는 잃어버린 이름을 다시 부를 수 있다. 그러나 그 대가는 가볍지 않았다. 기억이나 감정 혹은 시간을 내놓아야 했다. 때로는 평생 간직한 웃음 한 조각이, 때로는 어린 날의 해맑은 오후가 저울 위에 올려지기도 했다. 그리고 그것은 돌이킬 수 없는 선택이 되었다. 오늘 이 병을 바라보는 이는 28의 청년이었다. 그는 오랫동안 한 이름을 마음속에 깊게 묻어두고 살아왔다. 그 이름은 잃은 것이 아니었다. 오히려 너무 무겁고 너무 날카로워서 끝내 입술 끝에서 부르지 못한 채로
흘려보낸 것이었다. 그는 살아가는 동안 수없이 그 이름을 떠올렸으나 목구멍 끝에서 모래처럼 무너져 내리곤 했다. 청년의 기억 속에는 늘 같은 장면이 있었다. 부엌에서 들려오던 지글거리는 기름 소리, 연기에 젖은 공기와 벽지에 스며들던 냄새, 해가 기울며 주방 창가로 흘러들던 황금빛 햇살, 그리고 그 안에서 자신이 끝내 부르지 못했던 단 하나의 이름. 그는 그날을 또렷하게 기억하고 있었다. 집안을 울리던 전화벨 소리와 갑작스러운 발걸음 소리, 손끝에서 미처 붙잡지 못한 순간과 어쩌면 단 한마디만으로도 달라졌을지 모르는 시간. 그는 그때 단 한 번만 더 그 이름을 불렀다면 지금의 삶이 전혀 다른 모습이었을지도 모른다고 생각했다. 청년은 병 속의 빛을 바라보며 무언가가 조용히 흔들리는 것을 느꼈다. 그 빛은 오랫동안 부르지 못한 이름의 파편이자 그의 마음속 가장 깊은 상처였다. 병의 안쪽에서 빛이 일렁일 때마다 청년의 가슴도 함께 흔들렸다. 그는 알았다. 오늘 이곳에서 마침내 그 이름을 부를 수 있을 것임을. 그러나 대가는 필요했다. 그는 자신에게 질문을 던졌다. 무엇을 내려놓을 수 있는가? 무엇을 내어주고서라도 그 이름을 되찾을 수 있는가? 그는 오래전부터 자신을 괴롭혀온 죄책감을 떠올렸다. 끝내 붙잡지 못한 그날의 선택과 말하지 못한 이름으로 인해 오랫동안 자신을 짓눌러온 무게였다. 그는 마음속에서 조용히 대답했다. 그날의 죄책감을 이제는 내려놓겠다고. 그것을 두고 가겠다고. 순간 병 속의 빛들이 크게 요동쳤다. 흩어져 있던 파편들이 하나로 모이더니 마침내 한 글자의 형상을 이루기 시작했다. 청년은 눈을 감았다. 그리고 다시 눈을 떴을 때 복도 끝에 문 하나가 열려 있었다. 문 위에는 흐릿한 글씨가 새겨져 있었다. 이름은 처음에 알아볼 수 없었으나 점점 또렷해졌다. 그는 그 글씨를 읽을 수 있었다. 그리고 오래된 숨결처럼 입술 사이로 그 이름을 조용히 흘려보냈다. 그 순간 문이 열리며 익숙한 부엌의 풍경이 펼쳐졌다. 프라이팬 위에서 지글거리는 소리와 따뜻한 김이 퍼졌다. 빛이 들어온 창가와 오래된 식탁보의 감촉이 손끝에 전해졌다. 그리고 그 안에 그토록 부르고 싶었던 존재가 앉아 있었다. 그는 마침내 이름을 불렀다. 소리내어 또렷하게. 이름은 모래처럼 무너지지 않았고 바람처럼 흩어지지 않았다. 이름은 이름 그대로 공기 속에 울려 퍼졌다. 청년은 알았다. 그 이름은 사실 사라진 적이 없었다는 것을. 늘 그의 곁에 있었고 다만 그가 부르지 못했을 뿐이라는 것을. 그리고 이제야 그는 그것을 불러낼 수 있었다.
병 속의 빛은 서서히 잦아들었고 부엌의 풍경도 사라지기 시작했다. 그러나 청년의 마음속에는 오래전부터 기다리던 평온이 남았다. 그는 죄책감을 두고 왔다. 대신 이름을 되찾았다. 극장의 공기는 다시 고요해졌다. 샹들리에의 불빛은 여전히 은은했고 객석은 묵묵히 그 장면을 지켜보고 있었다. 오늘의 경매는 그렇게 마무리되었다. 2화 별빛 한 줌. 극장의 장막이 다시 천천히 올라가자 이번에는 공기 속에 한층 맑은 울림이 번져나갔다. 샹들리에의 수정은 마치 하늘에서 떨어진 별빛을 가둔 것처럼 반짝이며 객석과 무대를 은은한 빛으로 물들였다. 나무바닥 위에는 유리돔 하나가 놓여 있었는데 그 안에서는 잘게 부서진 빛의 알갱이들이 흩날리듯 떠다니고 있었다. 그 빛은 단순한 장식이 아니라 마치 손끝에 닿을 수 있는 별의 파편처럼 생생하게 흔들리고 있었다. 이것이 오늘의 출품작이었다. 이름은 별빛 한 줌이라 불렸다. 이 꿈을 얻는 자는 어린 시절 품었던 순수한 환상을 다시 꺼내어 손바닥 위에 올릴 수 있었다. 별이 손에 쏟아지는 순간 오래전 잃어버린 동심과 믿음이 다시 눈앞에서 살아나게 되었다. 그러나 대가는 필요했다. 누구나 간직하고 있는 가장 투명했던 눈망울의 순간, 세상을 맑게 바라보던 그 한 조각을 저울 위에 올려야 했다. 객석의 이들은 숨을 죽인 채 돔 속의 별빛을 바라보고 있었다. 그중 한 사람, 30 중반의 여자가 조용히 눈을 들었다. 그녀의 목에는 오래된 목걸이가 걸려 있었고 펜던트 안에는 바래진 사진 한 장이 들어있었다. 사진 속의 어린아이가 아버지 곁에서 웃고 있었다. 그 아이는 다름 아닌 지금의 그녀 자신이었다. 그녀는 광고 기획자로 살아왔다. 도시의 불빛과 빌딩 숲에 가려 별을 올려다본 지 오래되었다. 마감에 쫓기며 숫자와 보고서 속에서 허우적거리는 삶이 이어졌다. 사람들의 칭찬과 박수는 많았지만 마음 한구석은 언제나 비어 있었다. 그 빈자리는 아버지와 함께 바라보던 별빛의 기억이 차지하고 있었다. 그녀는 여름밤 마당에서 아버지와 함께 누워 있었던 순간을 기억했다. 모기가 맴돌고 개 짖는 소리가 들리던 평범한 시골의 밤이었다. 그러나 머리 위로 펼쳐진 하늘은 지금까지 본 어떤 무대보다도 넓고 찬란했다. 아버지는 손가락으로 별을 가리키며 그것이 단순한 빛이 아니라 꿈의 조각이라고 말했다. 그녀는 진심으로 믿었다. 별빛은 손을 뻗으면 곧장 손바닥에 떨어져 내릴 수 있다고. 그러나 아버지가 세상을 떠난 뒤 그녀는 다시는 밤하늘을 보지 않았다. 도시는
네온사인으로 뒤덮였고 그녀의 시선은 늘 땅을 향했다. 어느 날 지하철 안에서 낯선 노파가 건넨 초대장은 그녀를 이 극장으로 이끌었다. 그날 이후 펜던트 속 사진은 늘 그녀의 가슴 위에 자리하게 되었다. 유리돔 속 별빛이 더욱 강하게 일렁이기 시작했다. 그 빛은 그녀가 잃어버린 환상의 조각들을 불러내는 듯 했다. 별빛 하나가 돔의 벽에 부딪히며 맑은 소리를 냈다. 그 소리는 어린 날의 웃음 같기도 하고 아버지의 낮은 목소리 같기도 했다. 그녀는 마음속에서 대답했다. 자신이 내놓을 수 있는 대가는 아버지가 가리키던 그날의 믿음이었다. 별이 손바닥에 떨어질 것이라고 믿던 순수하고 투명한 확신. 그녀는 그것을 내려놓고 대신 별빛 한 줌을 손에 담고 싶었다. 그 순간 돔의 뚜껑이 스스로 열리며 눈부신 빛이 밖으로 흘러나왔다. 빛은 공중에 떠올라 복도 끝으로 이어졌다. 그녀가 걸음을 옮기자 벽마다 걸린 작은 등불이 하나 둘 켜졌다. 등불 속의 불꽃은 모두 별의 파편처럼 반짝였다. 손끝을 스치면 작은 불빛이 손바닥 위로 옮겨 붙으며 따뜻한 온기를 전했다. 복도 끝에 문이 열리자 그녀의 앞에 마당이 펼쳐졌다. 풀냄새가 짙게 밀려왔고 여름밤의 습기가 공기 속에 흘렀다. 이불이 펼쳐져 있었고 그 위에는 어린 시절의 자신이 앉아 있었다. 작은 손바닥 위에는 별빛 알갱이 하나가 내려앉아 있었다. 그녀는 숨을 고르며 그 장면을 오래 바라보았다. 아버지가 곁에서 미소 짓고 있었고 하늘에는 끝없이 별이 흘러내렸다. 별빛이 손끝에 닿자 그녀의 가슴 속 깊은 곳에 묻혀있던 무언가가 천천히 녹아내렸다. 그것은 후회도, 상실도, 공허도 아니었다. 단순히 오래 잊고 있던 순수한 기쁨이었다. 그녀는 손바닥을 열었다. 작은 빛이 아직 남아 있었다. 그것은 금세 사라질 것처럼 보였지만 오히려 더 강하게 박혀 있었다. 그 빛은 그녀의 가슴을 따뜻하게 덮었다. 꿈은 서서히 끝을 향해 흘러갔다. 마당의 풍경은 흐려지고 아버지와 어린 시절의 자신도 서서히 빛 속으로 스며들었다. 그러나 손바닥 위의 별빛은 꺼지지 않았다. 그녀는 알았다. 별빛은 다시는 잃지 않을 것임을. 복도에 돌아왔을 때 극장은 고요했다. 샹들리에는 여전히 빛나고 있었지만 공기는 한층 더 따뜻해져 있었다. 그녀는 목에 걸린 펜던트를 열어보았다. 사진 속의 어린 자신은 여전히 환하게 웃고 있었다. 이제 그 웃음은 단순한 추억이 아니라 다시 살아있는 현재가 되었다. 그녀는 극장을 나서며 밤하늘을 올려다보았다. 도시는 여전히 불빛으로 가득했지만 그 사이로 별 하나가 뚜렷하게 보였다.
그 별은 그녀를 향해 조용히 빛을 건네는 듯 했다. 그날 밤 그녀는 오랜만에 커튼을 열고 불을 끄고 잠들었다. 잠결 속에서 손바닥 위에 별빛이 다시 내려앉았다. 그리고 그녀는 속으로 중얼거렸다. 나는 아직 별을 믿는다. 3화 달빛의 첫사랑. 극장의 장막이 다시 천천히 올라가자 오늘은 유난히 은빛의 빛이 극장을 감쌌다. 샹들리에의 수정은 달빛을 머금은 듯 부드럽게 흘렀고 무대 위에는 희미한 안개가 드리워졌다. 그 안개는 마치 달빛이 흘러내리며 생긴 파도 같았고 객석에 앉은 이들의 마음을 조용히 흔들고 있었다. 오늘의 출품작은 투명한 구슬 속에 담겨 있었다. 그 안에서는 두 사람의 발자국 소리처럼 가볍고도 일정한 울림이 잔잔히 퍼지고 있었다. 이름은 달빛의 첫사랑이라 불렸다. 이 꿈을 얻는 자는 이미 멀어져 버린 첫사랑과 다시 한밤을 걸을 수 있었다. 그러나 그 대가는 무거웠다. 다시는 되돌릴 수 없는 순간 하나를 포기해야 했다. 그 순간이 아름다울수록 그 대가의 무게는 더욱 커졌다. 객석에는 수많은 이들이 숨을 죽이고 있었지만 특히 한 사람의 눈빛이 유난히 떨리고 있었다. 29의 청년이었다. 그의 손에는 낡은 교복 주머니에서 발견된 초대장이 아직도 구겨진 채로 쥐어져 있었다. 그 초대장은 오래전부터 부르지 못했던 이름을 다시 불러내려는 사람만이 받는 표식 같았다. 청년의 기억은 운동장의 밤으로 되돌아갔다. 졸업을 앞둔 시절, 달빛이 운동장을 밝히고 있었던 그날. 그는 마음속에서 수없이 연습했던 말을 끝내 꺼내지 못한 채 걸었다. 옆에 있던 그녀는 별빛처럼 웃고 있었으나 그 웃음을 붙잡지 못한 채 시간은 흘러갔다. 그의 첫사랑은 그렇게 이름 없는 침묵 속에서 흩어졌다. 그는 늘 생각했다. 그날 단 한마디라도 꺼냈다면 모든 것이 달라졌을 것이라고. 그녀가 떠난 이후 수많은 밤을 후회 속에서 보냈다. 술잔을 기울이며 이름을 중얼거렸고 아침이 오면 부끄러움과 공허함만 남았다. 그는 이제 꿈속에서라도 그날의 시간을 다시 걷고 싶었다. 구슬 속에서 달빛이 번져나왔다. 빛은 곧 복도의 끝으로 이어지는 길을 열었다. 그는 조심스럽게 발을 옮겼다. 복도 벽에는 초승달 모양의 등이 걸려 있었고 손끝이 닿을 때마다 은빛 불꽃이 흘러내렸다. 그 불꽃은 마치 오래된 기억의 조각처럼 손가락 사이를 스쳤다. 문이 열리자 눈앞에는 운동장의 풍경이 펼쳐졌다. 철제 울타리 너머로는 여름의 풀냄새가 번지고 있었고 운동장 바닥에는 하얀 라인이 흐릿하게 남아있었다. 하늘은 끝없이 길었고 달빛은 구름 사이에서 고요히 흘러내렸다.
그는 교복 차림으로 서 있었다. 그리고 그 앞에는 오랫동안 부르지 못했던 이름의 주인이 있었다. 그녀는 달빛에 비친 옆 얼굴로 고요히 서 있었고 바람은 머리카락을 흔들며 그 순간을 더욱 선명하게 만들었다. 청년은 느꼈다. 이 장면은 자신이 수없이 후회하던 그날의 밤과 똑같다는 것을. 다만 이번에는 달빛이 한층 더 또렷하게 그들을 감싸고 있었다. 그는 오래전처럼 침묵하지 않았다. 심장은 무겁게 뛰고 있었지만 목소리는 떨리지 않았다. 그는 속으로 말했다. 좋아한다는 말은 너무 늦게야 입술에 닿았지만 지금은 꿈속에서라도 끝까지 불러야 한다고. 그는 가슴 깊은 곳에서 오래 묻어두었던 감정을 끌어올렸다. 말하지 못했던 고백이 마침내 흘러나왔다. 순간 운동장은 달빛으로 가득 찼다. 첫사랑의 모습은 빛 속에서 더욱 또렷해졌고 그녀의 눈빛에는 알 수 없는 미소가 머물렀다. 그 미소는 그가 오랫동안 상상해온 모습 그대로였고 동시에 그가 결코 얻을 수 없던 대답이기도 했다. 그러나 꿈은 길게 이어지지 않았다. 시간은 흘러가듯 무너졌고 그녀의 모습은 서서히 달빛 속으로 스며들었다. 그는 손을 뻗었지만 손끝은 허공만을 스쳤다. 남은 것은 손바닥 위에 떨어진 작은 달빛의 알갱이 하나였다. 복도에 돌아왔을 때 그는 여전히 교복 차림이었으나 손바닥 위에는 그 빛이 남아 있었다. 그 빛은 작았지만 결코 사라지지 않았다. 그는 알았다. 이제는 후회하지 않아도 된다는 것을. 비록 현실은 바뀌지 않았으나 그는 마침내 자신의 목소리를 끝까지 내뱉을 수 있었기 때문이다. 극장의 공기는 차분하고 고요했다. 샹들리에는 여전히 달빛을 흩뿌렸고 객석은 무언의 침묵으로 그 장면을 지켜보았다. 그는 걸음을 옮기며 마지막으로 손바닥을 바라보았다. 그곳에 남아있는 작은 달빛은 영원히 지워지지 않을 듯 빛나고 있었다. 그날 밤 그는 오랜만에 창문을 열고 하늘을 올려다보았다. 도시의 불빛 사이로 둥근 달이 걸려 있었다. 그는 속으로 중얼거렸다. 이제는 그 이름을 부끄러움이 아닌 추억으로 불러낼 수 있다고. 4화 시간의 값. 극장의 장막이 다시금 천천히 올라가자 이번에는 유난히 무거운 공기가 극장 안을 가득 채웠다. 샹들리에의 수정들은 빛을 잃은 듯 차갑고 희미하게 반짝였고 무대 위에는 커다란 시계 하나가 놓여 있었다. 시계의 바늘은 서로 다른 속도로 움직이며 마치 제각각의 시간을 흘려보내는 듯 보였다. 어떤 바늘은 빠르게 회전했고 어떤 바늘은 멈춘 채로 흔들리고 있었다. 오늘의 출품작은 시간의 값이었다. 이 꿈은 단 한 번 과거로 돌아갈 기회를 준다.
그토록 되돌리고 싶었던 순간에 다시 발을 들일 수 있다. 그러나 대가는 지금 누리고 있는 평범한 하루의 안도감이었다. 아무 일 없는 아침, 아무렇지 않게 웃던 저녁. 사소하지만 소중했던 평범함이 송두리째 사라지게 된다. 객석은 숨을 죽였다. 이 꿈은 간절한 이를 끌어들이지만 동시에 누구도 감히 쉽게 선택하지 못하는 꿈이었다. 그러나 오늘 이 꿈 앞에 선 사람은 있었다. 그는 40을 넘긴 사내였다. 초대장은 병원 대기실에서 그의 손에 쥐어졌다. 의자 위에 떨어져 있던 낡은 사진을 주워주던 간호사가 마치 예정된 듯 그에게 말했다. 이건 꼭 선생님께 가야 할 것 같아요. 사진 속에는 어린아이의 웃음이 담겨 있었다. 사내의 아들이었다. 그는 오래도록 그 웃음을 지켜주지 못했다는 죄책감 속에 살아왔다. 단 한순간의 방심, 단 한 번의 잘못된 선택이 모든 것을 무너뜨렸다. 그날 이후 그는 하루하루를 버텨내며 살아왔으나 마음속에서는 늘 한 목소리가 반복되었다. 그때로만 돌아갈 수 있다면. 시계는 서서히 울렸다. 저마다 다른 시간의 울림이 극장 안을 가득 메웠다. 사내는 무대를 바라보았다. 무대 위의 시계바늘이 그의 심장박동과 맞물리며 점점 빠르게 움직이고 있었다. 그는 알았다. 지금이 아니면 다시는 기회가 오지 않을 것임을. 그는 마음속으로 자신이 내놓을 수 있는 대가를 떠올렸다. 그가 가진 평범한 하루들. 아침에 눈을 떴을 때 창가로 흘러들던 햇살. 저녁 무렵 들려오던 사람들의 웃음소리. 길을 걷다 우연히 스치는 바람과 그 안에서 느끼던 작은 평온. 그는 그것들을 내려놓기로 했다. 그 대신 단 한 번이라도 아들의 웃음을 다시 보고 싶었다. 순간 무대 위의 시계가 강하게 울리며 복도의 문이 열렸다. 사내는 흔들리는 발걸음으로 그 안으로 들어섰다. 복도는 끝이 보이지 않을 만큼 길었다. 양옆의 벽에는 수많은 시계가 걸려 있었고 각각의 시계는 서로 다른 시간을 가리키고 있었다. 어떤 시계는 바늘이 빠르게 돌아가며 금방이라도 부서질 듯 했고 어떤 시계는 멈춘 채로 먼지가 쌓여 있었다. 사내가 지나칠 때마다 시계들은 울리며 그의 마음을 흔들었다. 복도 끝에 다다랐을 때 문 하나가 열렸다. 그 안에는 여름 오후의 풍경이 있었다. 햇볕이 강하게 내리쬐던 날 횡단보도의 신호등이 깜빡이고 있었다. 작은 손이 그의 손을 꼭 잡고 있었다. 아들의 목소리가 들려왔다. 아빠, 파란불이야. 사내는 숨이 멎는 듯 가슴이 무너졌다. 그날이었다. 돌이킬 수 없는 그날. 그는 이번엔 다르게 행동했다. 아들의 손을 더욱 단단히 붙잡고 신호등과 차들의 움직임을 끝까지 확인했다.
그리고 서두르지 않고 천천히 발걸음을 옮겼다. 횡단보도를 건너는 동안 아들의 발자국 소리가 그의 발걸음과 나란히 이어졌다. 햇빛은 강했지만 그의 마음은 무너져 내리던 어제와는 달랐다. 이번에는 지켜냈다는 확신이 그의 몸을 가득 채웠다. 길을 건넌 뒤 아들이 웃었다. 그 웃음은 그가 평생 다시 보고 싶던 모습이었다. 그 순간 그의 눈가가 젖었다. 그는 알았다. 이 짧은 꿈이 자신을 다시 살아가게 만들이라는 것을. 그러나 꿈은 오래 이어지지 않았다. 풍경은 서서히 흔들리며 흐려졌고 아들의 모습도 빗속으로 스며들었다. 그는 손을 뻗었으나 손끝에서 모래처럼 흩어졌다. 남은 것은 가슴속 깊은 울림뿐이었다. 복도에 돌아왔을 때 사내는 주저앉을 듯 무거웠다. 손에는 아무것도 쥐어져 있지 않았지만 그의 마음에는 아들의 웃음이 선명하게 남아있었다. 극장은 고요했고 시계의 바늘은 다시 천천히 움직였다. 그는 알았다. 오늘 이후 자신의 평범한 하루들은 더 이상 돌아오지 않을 것임을. 아침의 한도감도 저녁의 평온도 이제는 사라졌다. 대가로 내놓았기 때문이다. 그러나 그는 후회하지 않았다. 그는 다시 아들의 웃음을 본 사람이 되었으므로. 극장의 불빛은 차갑게 빛나고 있었으나 그에게는 오히려 따뜻하게 느껴졌다. 그는 사진 속 아들의 얼굴을 떠올리며 가만히 속삭였다. 후회는 사라졌지만 그리움은 여전히 남는다. 그리고 그리움은 끝내 자신의 몫으로 살아가리라. 5화 마지막 경매. 극장의 장막이 마지막으로 천천히 올라갔다. 이번에는 공기가 유난히 묘하게 떨려 있었고 샹들리에의 수정들은 은하수가 쏟아지듯 찬란히 흩날렸다. 무대 위에는 그동안과 다른 분위기의 상자가 놓여 있었다. 상자는 검은 벨벳으로 덮여 있었고 그 위에는 이름조차 새겨져 있지 않았다. 오늘의 출품작은 마지막 경매였다. 이 꿈은 남의 것이 아니었다. 가족도 사랑도 후회도 아닌 오직 자기 자신만의 꿈이었다. 이 꿈은 다른 이들이 원하는 것을 대신 살아주는 것이 아니라 자신의 깊은 내면이 바라는 진짜 목소리를 다시 마주하게 해주었다. 그러나 대가는 무거웠다. 타인의 꿈을 쫓으며 살아온 지난 날의 모든 흔적을 내려놓아야 했다. 남들의 기대, 사회의 기준, 칭찬과 인정으로 쌓아 올린 허울. 그것들을 모두 저울 위에 올려야 했다. 객석은 술렁였고 이내 다시 고요해졌다. 모두가 이 꿈을 갈망했으나 동시에 두려워했다. 자신의 진짜 꿈을 마주한다는 것은 곧 지금까지 쌓아온 삶을 의심하는 일이기도 했기 때문이다. 그날 한 청년이 자리에서 일어났다.
그의 눈빛은 흔들리고 있었으나 동시에 굳게 결심한 빛도 함께 머물러 있었다. 그는 26이었다. 지금까지 부모가 원하는 길을 따라왔고 사회가 정답이라 말하는 길을 걸어왔다. 사람들의 박수와 칭찬 속에서 살았지만 마음은 늘 텅 빈 채였다. 그는 문득 깨달았다. 자신은 지금껏 단 한 번도 자신의 꿈을 살아본 적이 없었다는 것을. 청년은 무대 위에 상자를 바라보았다. 그 안에는 아무것도 없는 듯 보였지만 동시에 모든 것이 담겨 있는 듯도 했다. 그는 알았다. 오늘 이 무대에서 그는 진짜 꿈을 마주해야만 한다는 것을. 그는 마음속에서 대답했다. 자신이 내놓을 수 있는 대가는 부모가 정해준 길, 사회가 그려준 모양, 남들이 칭찬하던 허울이었다. 그는 그것들을 모두 내려놓겠다고 했다. 남의 발자국을 따라 걷던 지난 날의 흔적을 여기서 마침내 끝내겠다고 다짐했다. 순간 무대 위의 상자가 열리며 눈부신 빛이 쏟아져 나왔다. 빛은 곧 복도의 끝으로 이어지는 길을 만들었다. 청년은 그 길을 따라 천천히 걸어갔다. 복도 벽에는 거울들이 가득 걸려 있었다. 거울 속에는 지금까지 살아온 그의 모습들이 하나씩 비쳤다. 의사 가운을 입은 자신, 정장을 차려입고 서류를 들고 있는 자신, 무대 위에서 사람들의 박수를 받는 자신. 모두가 남들의 꿈을 대신 살아가던 모습이었다. 그의 눈에는 그 어떤 거울 속 자신도 빛나 보이지 않았다. 복도 끝에 문이 열렸을 때 그는 끝없이 펼쳐진 들판 위에 서 있었다. 밤하늘은 은하수로 가득했고 별빛이 흘러내리며 바람과 함께 흔들렸다. 들판 한가운데에는 작은 책상이 놓여 있었다. 책상 위에는 낡은 원고지와 펜 한 자루가 놓여 있었다. 그 순간 청년은 깨달았다. 자신의 진짜 꿈은 화려한 직함도 안정된 길도 아니었다. 남들이 부러워하는 삶이 아니라 스스로의 마음이 자유로워지는 순간이었다. 그는 오래전부터 글을 쓰고 싶어 했다. 아무도 모르게 노트에 적어내려가던 이야기들이 자신을 가장 살아있게 만들었다. 그가 진짜 원하던 길은 바로 그 글 속에 있었다. 청년은 펜을 들어 원고 위에 첫 문장을 써내려갔다. 별빛은 그의 손끝으로 흘러내렸고 들판 전체가 조용히 울렸다. 그는 알았다. 이제야 비로소 자신의 꿈을 찾았다는 것을. 빛은 점점 강해졌고 들판은 사라지며 복도의 문이 닫혔다. 다시 극장에 돌아왔을 때 그는 손에 펜을 쥐고 있었다. 그 펜은 단순한 도구가 아니었다. 그의 삶을 다시 쓰게 될 새로운 시작이었다. 극장은 고요했고 경매사는 마지막으로 무대 위에 섰다. 그의 미소에는 늘 장난기가 깃들어 있었으나 이번에는 깊은 진심이 담겨 있었다.
그는 망치를 높이 들어 올려 단단히 두드렸다. 이것으로 꿈을 경매하는 극장의 모든 경매가 끝났습니다. 샹들리에는 마지막으로 찬란히 반짝였고 장막은 천천히 내려오기 시작했다. 객석에 앉은 사람들의 눈빛은 모두 달라져 있었다. 누군가는 가족을, 누군가는 별빛을, 누군가는 첫사랑을, 누군가는 되돌릴 수 없는 시간을, 그리고 누군가는 자신의 꿈을 각각 손에 쥐고 있었다. 장막이 완전히 내려앉자 극장은 고요 속으로 스며들었다. 그러나 그 고요는 끝이 아니라 새로운 시작의 울림이었다. 그날 밤 청년은 극장을 나서며 밤하늘을 올려다보았다. 도시의 불빛 사이로 별 하나가 또렷하게 빛나고 있었다. 그는 속으로 말했다. 이건 누구의 것도 아닌 나의 별이다. 에필로그 경매사의 고백. 극장의 장막이 모두 내려간 뒤에도 객석에는 여전히 희미한 울림이 남아있었다. 사람들은 하나 둘 떠났고 무대 위에는 아무도 남지 않은 듯 보였다. 그러나 그때 장막 사이에서 다시 한 사람의 발걸음이 느리게 다가왔다. 그는 바로 이 극장의 경매사였다. 언제나 장난스러운 미소를 띠고 있던 그의 얼굴은 이제 차분하고 고요했다. 그는 무대 한가운데에 서서 조용히 숨을 고르고는 스스로에게 말을 건네듯 속삭였다. 나는 이 극장의 얼굴이자 목소리다. 사람들이 버린 이름, 잃어버린 시간, 흘려보낸 감정들, 그 모든 조각이 모여 지금의 내가 되었다. 그의 눈동자에는 셀 수 없이 많은 빛이 잠들어 있었다. 그 빛은 남들이 주고 간 기억이자 자신이 품은 무게였다. 경매사는 늘 웃고 있었지만 그 웃음의 아래에는 수많은 이들의 목소리가 겹겹이 쌓여 있었다. 그는 무대를 천천히 걸었다. 빈 객석을 향해 손끝으로 허공을 스치자 사라졌던 불빛들이 하나둘 다시 켜졌다. 샹들리에는 마지막으로 반짝이며 은하수를 닮은 빛을 극장 안에 흩뿌렸다. 나는 그 빛을 바라보며 나직하게 고백했다. 나는 한때 인간이었을지도 모른다. 그러나 너무 오래전에 내 꿈을 잃어버린 뒤로 나는 이곳에 머물렀다. 다른 이들이 찾아와 꿈을 사고 팔 때마다 나는 그 대가를 받아 기록했고 그 기록이 쌓여 지금의 내가 되었다. 그래서 나는 더 이상 한 사람이 아니라 수많은 꿈의 파편이 모여 만들어진 존재다. 그는 잠시 침묵했다. 그리고 고개를 들어 무대 위의 어둠을 똑바로 바라보았다. 나는 늘 공정했다. 누구든 대가를 내면 원하는 꿈을 얻게 했다. 그러나 그 공정함 뒤에는 나의 갈망도 숨어 있었다. 나는 늘 남의 꿈을 지켜보았지만 나 자신의 꿈은 끝내 마주하지 못했다. 그래서 이 극장은 언젠가 마지막 손님이 와서 나를 대신해 그것을 보여주기를 기다려왔다. 그의 목소리는 서서히 떨려왔으나 그 떨림 속에는 기묘한 안도감이 담겨 있었다.
그리고 오늘 마지막 경매가 끝났다. 그 청년이 기다린 자신의 꿈을 마주한 순간 나 또한 알게 되었다. 내가 기다리던 건 바로 그것이었다. 타인의 꿈을 빌려 살아온 내가 이제는 끝났음을. 이제 극장은 닫히고 나는 사라지리라. 경매사는 무대 끝에 다다라 천천히 고개를 숙였다. 그의 손에서 망치가 사라지듯 녹아내렸고 대신 작은 빛 알갱이 하나가 손바닥에 남았다. 그것은 희미했지만 눈부시게 따뜻했다. 그는 빛을 가슴 가까이 가져다 대며 마지막으로 속삭였다. 꿈은 사고 파는 것이 아니다. 꿈은 언제나 우리 안에 있다. 다만 잊고 살았을 뿐이다. 나는 이제 그 사실을 알리며 이 무대를 떠난다. 그 순간 샹들리에의 불빛이 서서히 꺼지고 객석의 모든 의자가 빛으로 흩어졌다. 극장은 조용히 숨을 거두듯 사라졌다. 남은 것은 오직 경매사의 고백이 메아리처럼 울려 퍼진 공기뿐이었다. 그 메아리는 마치 아직 이곳을 찾지 못한 누군가를 향한 초대장처럼 남아있었다.